สวัสดีครับตอนนี้คุณอยู่ผมฮันเตอร์เนลสันนะครับวันนี้เนี่ยผมจะมาเล่นเกมใหม่นะครับเป็นเกมนั่นแหละเกมใหม่เกี่ยวกับนินจานะครับเพราะผมเป็นมันนินจาไปเลยดีกว่านะครับตอนนี้พิมพ์ชื่อแป๊บนึงเอาให้ยังไงนะฮะมันยังไม่มีเซฟเออว้าวตัวแรกอะดูดีสุดแล้วแต่ตัวนี้แล้วกันนะครับโอเคไปเลยดีกว่า When the evil samurai warlord was banished the first time, an era of peace and tranquility descended upon the empire for more than 300 years. รู้แต่ว่า300ปี built while abandoned and slowly fell into ruin and the villagers across the countryside no longer lived in fear. As the years went by,The secret of the powerful Kujin magic was hidden away in ancient shrines, and the people of the villages and towns went back to farming and going about their daily lives. Wow. เนี่ยญี่ปุ่นสมัยก่อนเขาปลูกข้าวอย่างนี้ใช่ไหมปัจจุบันไม่รู้ว่าปลูกยังไงนะฮะว้าวมากผมอยากรู้จังเลยว่าเศรษฐกิจของญี่ปุ่นจะเป็นไงบ้างแต่ในเมืองLooking down from the mountain where the ninjas lived and trained, the ninja master could see that something was terribly wrong in the world. Animals were seen fleeing for their lives. What? Some spoke of mysterious figures hunting and killing animals for some unknown purpose. Wow, จับกระต่ายได้นะกระต่ายมันโหดขนาดนั้นเลยเหรอครับ The samurai warlord had returned and had started raising an army of evil.To aid him taking over ยุคของซามูไรหรือเปล่าอะแต่ว่าเขาใส่เก่งมากเชื่อนั้นครอบครองโอ้โหฟัดThe warlord would send them forth to recapture his castles of old and use them as a basis for terrorizing the surrounding countryside. Wow. There was just one flaw in his plan.By using the Kushin magic in such a way, the evil คนภาคในภาคมันตายเถอะไม่เข้าใจไม่ทันแล้วครับแปลไม่ทันแล้วกันอาศัยดูรูปเอาครับรู้สึกว่ายุคนั้นเนี่ยซามูไรจะครอบครองนะครับThe ninja master knew none of this yet, though he knew that something must be done to get to the bottom of this mysteryIt was his sworn oath to protect the balance of nature, an oath he could never allow himself to break. A decision was made. The ninja master sent his most skilled ninja on a quest to discover the source of the storm. Many suns and moons passed, and no word from the ninja returned. The master sent another of his best, but again, nothing. Again and again.He sent his ninjas forth, but again and again, not one of his agents returned. นี่จากมาแล้วแต่ละคนฮะก็พอเก่งแล้วก็หนีออกไปหมดแล้วใช่ป่ะ He would have ever chosen to send on such a perilous quest, but it appeared that the fate of the world could lay in the hands of these last two. ยังไงทำไมโอ้เราเล่นแล้วเหรอครับเล่นยังไงเอ่ยฮึบอันนี้กดเฉยๆนะปุ๊บฮึบปุ๊บโอ้โหอย่าไปฟันสิจ้าโอ้นี่วิ่งครับกระโดดได้ไหมฟุ๊บโอ้โหแล้วปลากระต่ายเดายังไงอะครับโอ้ยังไม่พร้อมเลยอะโอ้โหอะไรจะนูปันนั่นเราเหรอครับโอ้นี่อาจารย์นะฮะเพิ่งเคยเห็นนี่แหละ I went down to speak with the village headman below the mountain to see if he knew anything of our missing ninja friends. He did not. เพื่อนๆนะ He had strange tales to tell. He had seen samurai moving in the forest across the river, bearing a mysterious crest on their flags. ซุ่มโจมตีเปล่าฮะ Apparently hunting animals and taking them deeper into the jade stone forest.The only thing that lies in that direction is the old castle. ผลของซามูไรฮะ has long been abandoned. So I thought, Hero, I need you to quickly finish your training. You must set out down the mountain and travel to the castle. Perhaps there you will find some answers to this riddle. To
To help you on your journey, the Tengu have woven you some special huts at my request. These are no ordinary things. They have been made of a special weave which can turn an arrow, among other things. Hurry to the dojo and speak with them. He will complete your training. When you are finished, I will be waiting for you at the main gate of the village. เอาละครับเรารู้แล้วฮะว่าตอนนี้ต้องทำยังไงบ้างฮะแต่ตอนนี้ไม่รู้เกิดอะไรขึ้นนะครับกดอีท่าไหนไม่รู้ครับบั๊กเสียงนะครับเสียงไม่มีนะครับโอ้แย่เลยนะครับฟบฟบไม่มีเสียงครับโหจ่อยเลยครับแต่ว่าไม่ไรครับปะเอาไปฝึกกันดีกว่านี่เหมือนจะเป็นโรงฝึกนะครับตรงนั้นมีคนอยู่ด้วยอ่ะฮะฟันหน่อยได้ป่ะว้าน่ะเห็นไหมพูดอะไรไม่รู้เรื่องเลยครับบั๊กเสียงอ่ะไม่รู้เป็นไรผมทำอะไรเป็นเพี้ยนไปหรือมั้งFinally, show up, you know. Okay. Oh, เหมือนจะให้เราโชว์ทักษะนะครับว่าที่ฝึกมาความเร็วการยืนตำแหน่งอะไรสักอย่างนะครับว่าเราเจ๋งพอนะฮะเหมือนกับทดสอบครั้งท้ายอะไรนั่นแหละนะฮะไปเลยเมาส์เอ้ยยังไงยังไงยังไงฟันเหรอฟันหรือจ๊ะฟันก็ได้อยู่พิษเนี่ยถูกสตันโอเคเออสตันแล้วก็ฟันโอเคผ่านเป้าเรียบร้อยพวกนี้นุ๊บยังไงต่อเอาเฮ้ยยังไง off cut ป้องกันยังไงจ๊ะเดี๋ยวว่าแอนอันนี้เราอ่านไม่ทันนะฮะเฮ้ยอันนี้อะไรไม่รู้มาทางนี้ซึมเรียบร้อยอะไรก็ไม่รู้ฮะโคตรมั่วเลยนุ๊บจริงๆครับอ่ะต่อไปฮะอะไรเอ่ยตึมไม่รู้ไม่ได้อ่านอะไรเนี่ยกด E เพื่อวาดดอเหรอวาดไม่ใช่เหรอ Guidance from the God What Destination กด E ล่ะปั๊บมันจะเป็นไงฮะอ๋อมันจะมีเหมือนไกด์มาให้เรานะครับแล้วไงไปเลยเหรอครับไปเลยเหรอฮะไปเลยเป้าไปเลยป่ะเนี่ยเดี๋ยวคุยกันก่อนสักหน่อยนะฮะโอเคก่อนไปเผื่อมีอะไรจับฮีโร่ลุกจับโอเคไปดีกว่านะฮะไกด์แดนมาว้าวไปทำไมมุมมองมันตะแม่งอยู่อู้มีรอยอะไรเนี่ยแอปเปิ้ลใครมากินทิ้งเรี่ยราดไว้แบบนี้เนี่ยไม่รู้เรื่องเลยนะอันนี้ go to นี่เป็นเช็คพอยต์อ๋อตรงนี้เป็นเช็คพอยต์นะฮะนี่เลยว้าเออจะกดได้ยังจ้ะเดี๋ยวเมื่อกี้ยังไม่ได้กดเลยอ่ะฮ่าเช็คพอยต์ activate แล้วปะแอปเปิ้ลมันมีใครกินแล้วฮะเห็นแล้วหิวอ่ะถ้าไอหัวใจมันมีแค่2ดวงอะครับอีกดวงหนึ่งไปไหนเนาะอันนี้ไอเดี๋ยวมันคืออะไรฮะเราเอาไปทำเป็นดาวกระจายเวลาฉุกเฉินได้ปะไอนี่แอปเปิ้ลกระโดดอยากกินนะเห็นแล้วหิวอ่ะมันเถอะเฮ้ยอะไรแวบๆเมื่อกี้เนี่ยจะว่าไปเหมือนสอนการใช้ดาวกระจายเลยฮะเดี๋ยวอันนี้ถีบนะเป็นการสตันนะครับอันนี้ฟันปุ๊บไม่เห็นสอนใช้ดาวกระจายเลยเฮ้ยมีการมีสมาร์ทอันกด H อ๋อเหมือนไปแล้วก็อย่างนี้เหรอครับอยากกินแอปเปิ้ลนะเอ้ยอันนี้อะไรเอ่ยวัดมีเอาไปเออ
ฮะเฮ้ยนี่อะไรฮะเช็คพอยต์เหรอจ๊ะอ๋อทำไมวิ่งมาแค่นี้ต้องมีเช็คพอยต์ด้วยล่ะมาถูกทางปั้นเนี่ยโอ้มองไม่เห็นเกือบตกแล้ววะน่ะเฮ้ยตามอะไรลายไงบอกไม่ถูกเอ้ยเอาแล้วที่เรียนมาพีทแอนด์โฮพีทแอนด์โฮชิปทูบ็อกโอ้โหชิปทูบ็อกตายแน่ตายแน่เอ้ยเดี๋ยวอย่าพึ่งไปมันมาเยอะฟันมันออกไปซึมถอยก่อนถอยก่อนซึมเก็บอะไรไม่รู้ซึมหนูกระจอกมากเลยว้าวสปินอะไรเนี่ยอะไรวะทูมูฟควิกลี่อ๋อกดอันทิเนตโอ้โหอยู่ตรงนี้แล้วใครจะไปถนัดฮะเอออะไรไม่รู้ไม่ได้ฟังเก็บนี้ก่อนนะครับเราขอกดชิปหน่อยนะมันคืออะไรเอ่ยอ๋อคือการบล็อกนั่นเองถ้ากดอันทิเนตจะทำให้วิ่งเร็วโอ้โหอย่างนี้เลยมีเหนื่อยปะเนี่ยโอ้มีนะครับมีแถบอันนี้ด้วยฮะเอ้ยจะโอ้โหนี่งานหยาบแล้วจังหวะนี้โอ้ตาลายเดี๋ยวอ่านไม่ออกฟุ๊บตาลายมาภาพมันแหลกนิดหน่อยฮะโอ้โหเดี๋ยวถอยก่อนมุมมองอันกว้างหน่อยดีโดดทางนี้ก่อนแล้วปุ๊บปุ๊บงานหยาบฮึบงานหยาบเนี่ยโอ้โหใครจะขึ้นได้ฟะเนี่ยปุ๊บโอ้โหอยากกระโดดกับหลังสิจ้ะฮึบใครจะขึ้นได้วะเนี่ยตายแน่เนี่ยกดตัวเอสหน่อยเต้โดดมาทางนี้ไอ้ชิงอย่างนี้แล้วก็ชิงขึ้นไปโอ้โหไอ้ความคิดมันก็ง่ายนั่นแหละโถเอ้ยเราเล่นดีมันจุ๊บน่ะตกอีกโอ้มันโดดไม่ถึงอีกจุ๊บน้ำตาจะไหลโอ้โหยากไปปะเนี่ยโอ้โหเหมือนเราเป็นโอ้โหไม่กระโดดต่อละพ่อรู้สึกมันเป็นคนน่ะมันไม่ได้ฝึกนินจามาเลยฮะความอารมณ์แบบว่าเอ้ยไอ้นี่อะไรอ่ะโอ้โหได้หัวใจเพิ่มแล้วว่ะเย่อ้อกด3เพื่อเปิดนะฮะอะฮะฟิชชิ่งนะฮะเอามาทำไมไม่รู้ออกไปอึ๊บไม่ต้องมีสักครั้งหรอวะมันตาลายเนี่ยชึบมันจะกระโดดกับหลังทำไมล่ะพ่อจะเอาท่าสวยไปไหนโอ้โหมันจะได้โอ้โหทำได้ไงอ่ะสุดยอดขอเช็คพอยต์ตัวคนยากเฮ้ยพวกว่าไงเฮ้ยพวกโอ้โหเรานี่เราต้องมาตามหาเพื่อนนะฮะแล้วก็รวบรวมเพื่อนแล้วก็ไปฆ่าไอ้นั่นแหละฮะโอ้โหตรงนี้นี่กระโดดแล้วก็เกาะแล้วก็ไต่โอเคน่าจะได้อยู่อ่ะฮะไม่ยากเท่าไหร่นี้ง่ายมากนะฮะอีซี่ AD เข้าไปด้านข้างนะครับฮึบลงสิครับลงได้แล้วมั้งอ่ะฮะโอ้โหโอ้โหใครจะทำได้วะเนี่ยโอ้ my god ยากไปเร็วฮู้โอ้โหทำได้เฉยโอ้สุดยอดไม่อยากจะเชื่อสวัสดีครับชื่อฮีโร่ฮะบวกกันเปล่า อะไรเนี่ย
อะไรฮะอ้าวได้มาพวกมาหนึ่งแล้วครับจังหวะนี้หวังว่านายช่วยเราเยอะนะขอไม่บวกฟุตโตะอะฮ่าโอ้อ้าววัดหายไปไหนแล้วล่ะเช็คไฟอ๋ออะไรไม่รู้อันล็อกอะไรสักอย่างแล้วนะฮะคาแรคเตอร์เราสามารถเปลี่ยนตัวละครได้แล้วเหรอครับยิงเลยยังไงฮะไม่สนต่อการเล่นตอนนี้แหละมันคลาสสิกดีนะครับโอเคเอาเป็นว่าอ๋อเหมือนกับเราเพิ่งไปนั่นแล้วกลับมาครับพักพวกกลับมาโอ้นะครับไม่ให้เข้าด้วย อืมให้ไปโอ้อะไรก็ไม่รู้นะฮะปวดตาแล้วครับตอนนี้เก็บ F1 อ๋อสามารถเอานี่ไปฝึกก็ได้เฮ้ยวัดโอ้โหไม่เอาไม่เอาตอนนี้ไม่เอาตอนนี้โอ้โหไปแล้วอื้อหืออื้อหือเอาใช่ป่ะเอาใช่ป่ะไอ้พวกเนี้ยซึมซึมซึมโอ้ดูท่าสตันพี่แกพี่แกโอ้โหเอาพุงกระแทกกระตันนะครับแล้วก็บวกทุบทุบนะครับก็ค่อนข้างอีซี่โอเคกด F1 แล้วก็เปลี่ยนตัวได้อ้าเอาอะไรอะไรอะไร what ใครวะเนี่ยจะเอาใช่ป่ะเอาใช่ป่ะยิงเป็นใครวะทีบทีบกดคอนโทรลโอ้โหมองไม่เห็นฮะเวิร์ดมองไม่เห็นโอ้โหอะไรไม่รู้มีอะไรเนี่ยอะไรไม่รู้นะอะไรบางสิ่งบางอย่างนะเหมือนกับว่าโอ้โหตอนนี้เรากำลังฝึกอยู่เลยนะครับโอเคครับเฮ้ยเฮ้ยวัดโอ้เป็นสุดยอดเลยอะอะไรไม่รู้ดูไม่ทันมันทำอะไรสักอย่างนะครับโอ้โหใจเย็นพวกมันทำอะไรสักอย่างนะครับมันเป็นเหมือนเข้าไปโจมตีความเร็วแสงฟับฟับฟับนี่ตายหมดนะครับโอ้สุดยอดสุดยอดนะครับทำได้ไงวะวันนี้ไหวไหมเนี่ยโอเคครับเอาเป็นว่าวันนี้ไว้แค่นี้ก่อนนะฮะวันนี้ไปก่อนแล้วนะครับ